바보? 네. 현기증 날 것 같아요. 배고 배고. 오. 아. 배고 배고. 현기증. 어? 먹어? 아. 맛있어요? 엄마가 만들어준 건데 엄청 맛있지, 그치? 아, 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 더 먹고 싶지? 더 먹고 싶어. 아, 음. 아, 아. 먹다 보니까 진짜 맛있다. 오, 오, 엄청 맛있어. 맛있죠? 또 먹어? 아, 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 아. 빠? 먹어요? 먹어요? 아이고. 오두방정 떨다가 너무 깊이 들어갔다, 그치? 너무 깊이 들어갔어, 목구멍으로. 오두방정 떨다가. 너무 맛있고 기뻐도 가만히 있어야 맛있게 먹을 수 있어. 확 흔들면 사람이 목구멍이 따끔따끔해. 알았지? 아빠도 마음이 아프고. 오, 아빠 무슨 말하는지 알겠어? 오동오동 떨면 안 돼. 아, 가만히. 그렇지. 잘했어. 사랑이 잘했어. 아주 잘하네. 아빠 물티슈 하나만. 어때요? 맛있었어요? 갑니다. 오, 아, 해. 아, 의사랑이 아. 천천히, 가만히. 그렇지. 아, 푸악질 한번 했어. 비가 오려나 보다. 할아버지가 사랑이가 푸푸거리면 비 온다고 그랬어. 비가 올랑말랑 하는 것 같기도 하네. 사랑아. 안 먹어? 왜 안 먹어? 앙 다물었어요? 맛있는데 왜 안 먹을까? 이야. 엄마가 실망해. 자꾸 안 되는데 그거 자꾸 막 만지면. 아하, 이래서
적성이 필요하구나. 어쩔 수 없지. 어떻게 하는 게 좋을까? 어디 보자. 이걸 한번 써볼까? 사랑이 이거 좋아해? 오이야, 오이야. 오, 이거 싫어해. 마음에 안 들어? 벗고 싶어? 이 느낌이 안 좋아? 안 돼. 자, 계속 옷을 버리니까 이것을 쓸 수밖에 없어, 아직은. 답답해? 좋아? 답답할 뿐이지? 잘 생각해보면 별것도 아니야. 그치? 잘 생각해보니까 별것도 아니네. 오. 이제 받아들이고 있어. 코코코. 괜찮지? 그래, 괜찮을 줄 알았어. 이것도 해보고 저것도 해봐야지. 오늘은 한번 사랑 얍치 안 하고 한번 먹여보고 싶었어, 아빠가. 사랑 어떻게 이상해? 엄청 이상해? 생각해보면 별것도 아니야. 그지? 생각해보면 별것도 아니야. 아무것도 아니야. 눈물은 뭐? 우리가 아니지만 사랑 이빨을 일단 넣어보자. 먹을 건 먹고 울고, 먹을 건 먹고, 울 건 울고. 느낌 안 좋아. 먹을 건 먹고, 먹을 건 먹고, 울 땐 울고. 아, 불편해. 에이, 불편해. 이거 아빠 불편해. 못 살겠어요. 울다가 먹으니까 더 맛있네. 그치? 아니야. 아무 생각해도 이건 아니야. 그래도 먹을 건 먹네.
세상에 기특하게도. 답답해. 입 벌리면 아빠가 이유식 주니까 입 벌려서 울지도 못하겠어. 그런 거야. 입 벌려서 울면 아빠가 이유식 써버려. 먹어보니까 또 맛은 또 있고, 그치? 엄마가 해줬는데 맛이 없을 리가 없어. 아빠 주려고 하니까 오늘 뚝 그쳐버리고 입을 혹 다물으네. 오늘 훅 그쳐버리고 입을 혹 다물어버렸어. 울고 싶어도 울 수가 없어. 아빠가 이걸 입에 넣어줘 버릴까봐 그런 거야. 아빠 이뻐, 좋아, 미워? 사랑해, 아빠 이쁜데? 썩 그렇게 나쁘지도 않잖아, 그치? 약간 이상할 뿐이지. 좀 딱딱해. 촉감이 별로 안 좋아, 그치? 항상 부들부들 말랑말랑한 것만 만지다가 아빠는 기다릴 수 있어. 아빠는 기다릴 거야. 오, 이제 손 뺐어. 자, 아주 조금 먹는구나. 좀 먹어볼까? 그렇지, 먹어야 기운이 나. 또 울려면 먹어야 돼. 안 먹으면 기운 없어서 눈물도 안 나. 왜? 아빠 나빴어. 아빠 나빴죠. 현기증 나. 현기증 나요. 그 답답해. 여전히 아직도 조금 불편해. 알았어. 선생님, 특별히 비트 들어가서 색깔이 빨간데 사랑이 옷 베리지 않을까 걱정된다. 옷 베린 엄마한테 분명히 혼날 거야. 또 먹어. 크게 불려야 돼. 현기증 나. 더 먹고 싶어. 특별히 이렇게 맛있는 거나 더 먹고 싶어요. 엄마 손맛이에요. 엄마 손맛. 아하. 잘 먹어요.
먹어보니까 썩 괜찮아? 하고 울면 묻죠. 아 하고 울어야 돼. 아, 아, 아. 제법 맛있었어. 성공적이야. 이 승리의 소식을 엄마한테 전해줘야겠다. 엄마한테 인사해. 엄마가 이거 좀 이따 볼 거야. 마지막 한 숟갈, 마지막 한 숟갈. 아니, 한 숟갈은 아니고 한 숟갈 더 남았어. 마이너스 2 갑니다. 아이 자, 이건 진짜 마지막이야. 이건 진짜 마지막이야 사랑아. 이것만 잘 먹으면 끝이 전부라고 했어. 잘 먹었어. 우리 사랑이가 이렇게 잘 먹을 줄 아빠가 몰랐네. 사랑이 아빠가 마음에 들었어. 사랑이 아빠 오늘 사랑이 마음에 들었어. 아빠 오늘 사랑이 마음에 들었어. 이거는 이렇게 해서 빼고, 오늘도 빨간 물이니까 씻어버리자. 알았지? 으이짜. 손 씻고 이 됐어요. 다 씻었어요. 우리 사랑이 다 씻었어요. 우 사랑아. 이건 이제 꺼야겠다.